มาชี้ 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 กะสิบอกมาบ่เนาะพี่น้องเนาะ เห็นไหม พอดีใส่รอบทิ้งไว้ครับผมพี่น้อง เฮาถ่าลุ้นเรื่องปลาครับ น้ำนิ่งๆ เลย สิเข้าบ่เนาะครับผม โอ้โห บอลทั้งปุ้นแล้วครับ บอลทั้งพี้แล้วพี่น้อง คักเอ้ย ตัวใหญ่ไหมเนาะ ไปรอลุ้นกันเนาะพี่น้องเนาะ เก๋า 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 มาเด้อ เก๋าเอ้ย เก๋า เก๋า นำมาแล้วครับพี่น้อง นำมาแล้ว มาชี้ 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 ทางพี้บอกมาบ่เนาะพี่น้องเนาะ เห็นไหม ทางพี้บอกมาบ่ เอา โอ้ย มาแล้วครับ มาแล้ว มากันแล้ว มากันแล้ว จะหมดบ่อแล้วครับพี่น้อง รอเบิ่งครับผม รอเบิ่ง รอลุ้นเบิ่ง ได้เวลาแล้วครับผมพี่น้อง ได้ฤกษ์ได้ยามครับ อู้ น้ำเปียกแตกซะ อู้ ปลาหยังเนาะ พอได้เฮ็ดแดดเดียวเนาะ ปลาครับผม ปลา ใส่เอาปลาช่อน ปลาตัวใดเข้าครับ พอได้เฮ็ดกับข้าวครับผม เฮ็ดกับข้าว เฮ็ดแดดเดียวครับเนาะพี่น้องเนาะ ใส่รอบทิ้งไว้ครับผม เป็นไง ใส่ไว้ครับผม โอ้โห ว้า อุ้ย เสียวหยะเลยครับผม เป็นคดโค้งพอดีครับผม เดี๋ยวมาสูบน้ำใส่ โอ้ เสียวเนี้ย โอ้ ขึ้นแล้วครับ ว้า ใส่กับข้าวเลยนะครับผม สุดยอดครับผม บ่มีอดตายพี่น้องเนาะ ไม่มีอดตาย โอ้โห แป๊บเดียวครับผม ได้อยู่ตัวนี่ แดดเดียวเต็มเลยครับ มีปลาค่อนำตัวหนึ่ง นี่ครับพี่น้อง โอ้ย ใหญ่เติบ นี่ โอ้ย สุดยอดแล้ว สุดยอดแล้ว โอเคนะครับเนาะพี่น้อง โอ้โห บรรยากาศครับผม บรรยากาศ โอ้ ลุกขึ้นมาหน้ามืดแล้วครับพี่น้อง ความดันขึ้นบ่ โอ้ โอเคครับผมพี่น้อง บ่าวน้องกะสิได้ไปสูตรการเฮ็ดอิหยังก็ สูตรการใน อันนี้พี่น้อง สูตรการทำปลาดุกหวานแดดเดียวให้พี่น้องได้เบิ่งกันครับเนาะ อยู่ดีมีแฮงทุกผู้ทุกท่านครับพี่น้อง ฝากกดไลค์กดแชร์กดติดตามกันด้วยครับผม เป็นแรงกำลังใจ เพื่อสู้ถ่ายคลิปผลงานดีๆ ออกมาให้พี่น้องได้เบิ่งกันครับผม กับบรรยากาศสวนเกษตรพอเพียงบนเป็นบ่อบ่าวน้องครับผม บรรยากาศซอยจิตครับผม บรรยากาศยามค่ำยามแลงครับผม ใส่ปลากลับบ้านครับผม สุขใดเล่าจะเท่าอยู่บ้านเราครับผม ในน้ำมีปลา ในนามีข้าว สรรพสิ่งก็เริ่มเข้ามาอยู่แล้วครับผม โอเคครับผม พ้อกันคลิปต่อไปครับ เกี่ยวข้าวเกี่ยวน้ำเขาก็พากันเกี่ยวกันหมดแล้วครับผม อยู่เขตบริเวณนี้นะครับเนาะพี่น้อง บ่ แล้วบัดนี้รถลัดเฟืองนี่มา โอ้ แข่งขันกันปานว่า อันนี้ครับผม มาอีพ่ออีแม่ รถขนเฟือง แตกสะนะโมครับผม รถอัดฟางมาล่ะ รถขนเฟือง นี่ครับผม เห็นบ่ พอเอาออกมา ปลาดุกมันเก๋าเลยครับ ลูกปลานี่แซวยะ โอเคครับผม จะได้ก็ฝากติดตามผลงาน ฝากกดไลค์กดแชร์นะครับเด้อพี่น้อง บ่าวน้องก็ต้องขอลาแต่เพียงเท่านี้ครับผม ก็ฝากติดตามคลิปต่อไปครับผม เป็นแรงกำลังใจให้กันนะครับเนาะ สุขภาพแข็งแรงทุกผู้ทุกท่านครับพี่น้อง อยู่ดีมีแฮงครับผม ร่ำรวยร่ำรวยทุกผู้ทุกท่านครับ คลิปที่เป็นสิตกดินแล้วครับผม หาวิธีเอาปลา ปลาดุกเริ่มมาเต็มสระพี้แล้วเห็นบ่ มีตัวบักใหญ่